విశాఖ జిల్లా భీమిలి నియోజకవర్గం పరిధిలో గల ఆనందపురం పంచాయతీ శివారులో పందులు పెంపకం చేసే ఫామ్లో శివ అనే వ్యక్తి భార్యతో పాటు సెక్యూరిటీ గార్డు నిధులు నిర్వర్తిస్తున్నారు. ఉదయం భార్య భర్తను లేపేందుకు వెళ్లి చూడగా శివ ఒంటిపై గాయాలు ఉండి విగతజీవిగా పడి ఉన్నాడు. 101 కి కాల్ చేసి ఫిర్యాదు చేయడంతో ఆనందపురం పోలీస్ స్టేషన్ సిఐ సిబ్బందితో ఘటనా స్థలానికి చేరుకుని దర్యాప్తు చేశారు. పూర్తి వివరాలు అందిస్తామని సర్కిల్ ఇన్స్పెక్టర్ సిహెచ్ వాసు నాయుడు తెలిపారు.